ఫ్రెండ్స్ ఇప్పుడు మనం అనంతవరం అనే ఊర్లో ఉన్నామండి. ఇది మీరు చూసేది ఏంటంటే ఇది డొంక రోడ్డు. అంటే డైరెక్ట్ రోడ్డు వేసుకోవచ్చండి ఇది. దీనికన్నా ముందు ఈ తాడి చెట్లకు ముందు తారు రోడ్డు ఉందండి. అది పెదపాలెం వెళ్ళిద్ది. తర్వాత ముందు అనంతవరం ముందేమో అవతల క్రోసూరు క్రోసూరు నుంచి తొట్లేరు వెళ్ళే మెయిన్ రోడ్ అండి. ఆ రెండు తారు రోడ్లకి మధ్యలో ఇది డొంక రోడ్డు అంటే డైరెక్ట్ రోడ్డు ఇది. ఇక్కడ మనకి ఒక 17 ఎకరాలు వచ్చిందండి సేల్కి, అంటే వెంచర్కి అనుకోయింది. చూపిస్తాను ఫ్రెండ్స్ అది. ఇదిగోండి ఫ్రెండ్స్, ఇప్పుడు మనం లోపలికి వచ్చాం సేన్ దగ్గరికి. ఇదిగోండి ఇది డొంక రోడ్ అండి. ఇది ఇప్పుడు ఈ పిల్లర్స్ వేసారు కదా, ఈ పిల్లర్స్ వేసింది అచ్చపురం చూడండి. అక్కడ నుంచి పైన నుంచి ఆ పైన నుంచి మనకి ఇదిగోండి ఇప్పుడు ఈ పిల్లర్స్ వేసారు కదా ఫ్రెండ్స్, ఆ పైన ఉన్నాయి కదా, అది అచ్చపురం పిల్లర్స్ ఉన్నాయి చూడండి. అక్కడ నుంచి బార్డర్ మొత్తం మనకి ఇదిగోండి జూమ్ వేస్తున్నాం చూడండి ఫ్రెండ్స్. అక్కడ పోల్స్ ఉన్నాయి కదా పిల్లర్లు. ఇది మొత్తం అదిగోండి అవతల కోసూరు తొట్లేరు వెళ్ళే రోడ్డు అండి. ఆ రోడ్డుకి ఒక ఎకరం అడ్డం దాకా ఇది మొత్తం 10 ఎకరాలండి మనకి సేల్కి వచ్చింది. 17 ఎకరాలు ఫ్రెండ్స్, ఇది మొత్తం 17 ఎకరాలండి మొత్తం సేల్కి వచ్చింది. ఇది ఇది వెంచర్ వేసుకోవచ్చు అండి. రెండు తార్ రోడ్లకు మధ్యలో ఉండదు. ఇదిగోండి డొంక రోడ్డు లోపలికి వచ్చాం. ఇదిగోండి ఇది అంటే ఈ రోడ్డు తార్ రోడ్డు కలిసిద్దండి. అనంతవరం తార్ రోడ్డు పెదపాలెం వెళ్ళింది. అటుపక్క రోడ్డు ఏమో కోసూరు తొట్లేరు రోడ్డు అండి, తార్ రోడ్డు. ఈ రెండు రోడ్లకు మధ్యలో, రెండు తార్ రోడ్లకు మధ్యలో ఉందండి. ఇది పెద్ద బిట్, ఇది 17 ఎకరాలు బిట్ అండి. ఈ 17 ఎకరాలు మనకి సేల్కి వచ్చింది ఫ్రెండ్స్. ఇది వెంచర్ వేసుకోవచ్చు, చాలా బాగుంటుందండి. ఇది అనంతవరం అనే విలేజ్ కానుకొని ఉంటుంది, ఊరు కానుకొని ఉంటుంది. ఇది మొత్తం 17 ఎకరాలు అండి. అది కనపడేది అనంతవరం విలేజ్. ఆ విలేజ్కి పక్కనే ఉంటుందండి 17 ఎకరాలు, ఒకే బిట్ అండి. ఇది ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు నాకు ఫోన్ చేయండి ఫ్రెండ్స్. ఇది మీకు కొనుక్కొని వెంచర్ వేసుకోవచ్చు అండి. మామూలుగా వెంచర్ వేసుకొని ప్లాట్లు వేసి అమ్మేయచ్చు. ఇది ఒకే బిట్టు 17 ఎకరాలు బిట్ అండి. రెండు తార్ రోడ్ల మధ్యలో కోసూరు నుంచి మనం అనంతవరం వెళ్ళే రోడ్లో ఉంటుందండి. ఇది ఫ్రెండ్స్, ఇంట్రెస్ట్ ఉన్న వాళ్ళు నాకు ఫోన్ చేయండి. ఉంటాను ఫ్రెండ్స్.